안녕하세요, 아리입니다. 오늘은 애기가 너무 예뻐서 실시간 켰어요. 네, 안녕하세요. 뭐야, 바다로 보면서 왜 산에 가고 싶어 하지? 혹시 바다 좋아하세요? 네. 그냥 산러브라고 이름 바꾸시는 게 어떠세요? 오리님 안녕하세요. 저도 오리 좋아하는데 오리님도 동물 좋아하시나 봐요. 그러시군요. 하하하. 근데 여러분 왜 다들 반대로 닉값을 하세요? 그래요? 그럼 선풀 달아주세요. 아니면 악플러로 닉 바꾸시던가요. 그리고 쓸데없이 센 척 그만하세요. 아니, 죄송한 걸 알면서 왜 행동이 그따구 해요? 그리고 그럴 짓을 하지 마셨어야죠. 이래서 무명들은 다 무개념이라니까? 니에 맘대로 생각하세요. 영원님 안녕하세요. 냉냉 당근 버실이죠. 제가 염차를 할 리가요. 이제 버실 그만할게요. 혹시 영원님 반모 받으시나요? 웅웅 잘가. 오케이 안 들켰다. 네 맞아요. 저 너무 뻔뻔하고 이기적이에요. 네, 저 님 비꼬고 있어요. 네, 저 농담이었어요. 그리고 저 많이 반성하고 있습니다. 맞아요. 라임님 너무 절 몰아붙이셨어요. 영원님 왔네. 오, 학교 안 간다니 잘됐다. 이제 뭐 할까요, 여러분? 응? 그래. 맛색주 정도는 괜찮겠지? 그래. 난 조금 이따가 할게. 뭐야, 미리 해는 거야? 와, 콜라보나 그런 거 하자고 하면 거절해야겠다. 그럴까요? 그러면 마피아 선착순. 언니 미안. 언니 말만 들어줄 수가 없어서. 그리고 나 이미 다주 언니랑 푸사 맞췄어. 그리고 콜라보는 끌리는 사람이랑만 하려고. 영원님 반박이시고요. 제발 사람 귀찮게 하지 마세요. 차단합니다. 좋아요. 버시래요. 닉차 하는 버전 어때요? 냉냉 그럼 닉차 하는 버전 버실 시작합니다. 그리고 오해하지 않게 댓글 치실 때 옆에 버실이라고 써주세요. 그럼 시작.
헉헉, 칭찬 감사합니다. 은하수님 닉 되게 예쁘세요. 이러다가 막 오해하시는 분 생기진 않겠지? 아, 몰라. 아, 네네. 왜 닉남이 그따위예요? 좀 닉 예쁘게 하고 다니세요. 응? 이분은 왜 옆에 버시를 안 붙이셨지? 네? 이거 버실이에요. 앞부분 봐주세요. 그리고 기분 나쁘셨다면 죄송합니다. 버실은 하면 안 되겠어요. 이제 뭐하죠? 아, 여러분 혹시 제 숙제 좀 풀어주실래요? 냉 1 더하기 2는? 너무 쉽죠? 아하하하하, 네. 뭐야, 이 사람들 나이가 몇인데 숫자로 세고 있었다고? 아, 네. 아, 니에 테스트 해보시던지 마시던지요. 그리고 전 천재나라 못 가도 상관없는데 쓰라님은 제가 질투나서 꼬투리 잡으시는 건가요? 여기요. 문제 제대로 내신 거 맞죠? 이런 쉬운 문제를 문제라고. 끝났으면 전 천재나라로 가볼게요. 아, 네네. 에휴, 저렇게까지 질투가 났나? 응, 안녕. 오랜만에 본다. 소통 좀 잘해줘. 응, 언니 사랑해. 죽방 계속 가자. 뭐야, 웬 비밀 메시지? 다주 언니 아직 안 갔는데? 응? 그건 왜? 아무것도 아니야. 엥, 진짜? 다주 언니 잠깐 톡으로 와봐봐. 아, 알고 보니 너가 이간질한 거더라? 어떻게 해명할래? 왜 이간질했어? 제발 비극한 짓 좀 하지 마. 너 추하다고 초코야. 그리고 반박이세요. 아, 니에. 글쎄. 언니? 왜 그래? 무서워. 혹시 해킹범이세요? 하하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 
뭐야, 일부러 그런 거였어? 응.
다주 언니? 왜 이리 빨리 왔어? 밥 안 먹었어? 그래? 하하하. 한번 떠봐야지. 그나저나 콜라보 언제 올릴 거야? 난 벌써 올린 지 이틀인데. 안녕 해킹범. 콜라보라니. 내가 언제 다주 언니랑 콜라보를 했다고 그래. 그니까요. 다주 언니 보고 싶어. 뭐? 백지연? 걔 내 친구 이름인데? 와, 소름. 지연아, 얼른 로그아웃하고 계약날 보자. 헐, 언니, I miss you so much. 이제 뭐 할래? 남친이 안녕. 우리 주말에 같이 쇼핑할래? 안 되면 나중에 가고. 응, 반띵해서 돈 가져오자. 어? 아, 쟤는 뭐야. 미안, 못 데려갈 것 같아. 눈치껏 빠져줄래? 헐, 진짜 감동. 저 여유 차단할게. 그럼 이번 주 토요일날 만나. 아, 진짜 오늘도 연기하느라고 존나 힘드네. 그래도 이번 주 주말에 만나서 신한이한테 헤어지라고 해야지. 그리고 살구랑 비밀 연애하는 거 밝혀야겠다. 실시간 커야지. 여친이 안녕. 그니까 이번 주 주말에 신하리랑 헤어지자고 할 거니까 기다려. 그래. 근데 눈티가 한 명 누구지? 비번 걸어놔도 못 들어올 텐데. 어쨌든 신하리한테는 못 간다고 할게. 자기야. 토요일 1시에 방. 여러분, 저 방금 양다리 남친이랑 헤어지고 왔는데 현타 진짜 오지게 와요. 진짜 충격이네요. 네, 그래서 말인데 저 좀 누가 후원해 주실 분? 아싸, 자연스럽게 먹튀할 수 있는 기회야. 아, 땡. 이왕 줄 거 좀 많이 주지. 아무것도 아닙니다. 진짜 저 돈이 급하게 필요해서 돈 주시면 갚을게요. 진짜로요. 아싸, 먹튀해야지. 네네, 당연하죠. 지금 바로 주실 수 있으신가요? 오케이, 계획대로 되고 있어.
네네네. 아, 멍청해라. 먹튀하고 부계를 켜야지. 님들 수고하세요. 저 돈 안 갖고요. 먹튀하고 갑니다. 진짜 감사드려요. 안녕하세요. 실시간 킨 주혜입니다. 부계인데 구독자가 좀 많으니까 사람 들어오시겠지? 아, 역시 구독자가 별로 없나. 뭐 해야겠군. 뭐야, 염착분이나 들어오고. 님이야말로 이렇게 빨리 들어오신 거 보면 제가 구독돼 있는 거 아닌가요? 저 본 게 6천명인데요. 저거 하시 전에 사과해주세요. 아니 잠깐만. 나 본게에서 돈 먹고 튀었지? 아, 우선 사과해야겠다. 아니에요. 그냥 안 알려주고 좀 이따가 아리님이란 유명하신 본게 이해 말씀드려보세요. 아, 그건 그때 가서 보시고요. 님 그때 가서 후회하지 마세요. 그럼 실시간 끕니다. 본게로 실시간 켜서 사과하고 돈 돌려드리는 중. 네, 용서해주셔서 감사합니다. 근데 제가 아까 부계로 실시간 켰을 때 어쩌고저쩌고 샬라샬라 그래서 저 좀 도와주실 수 있나요? 아, 네네. 그분 닉네임은 아이스버거입니다. 그분 들어오시면 그냥 신고해주세요. 아마도 30명 이명에 신고하면 유튜브 못하실걸요? 어디서 자연스럽게 아닌 척을 하시네? 여러분 감사해요. 그럼 이제 뭐 할까요? 진짜 오늘은 오래 킬 거라서 누구세요? 전 로우님 반모자 아닙니다. 사람 착각하신 듯요. 저 반모 안 받고요. 언니라니요. 저도 14살인데 반모자 나이도 모르시나요? 그리고 님이랑 반모 아니라니까요. 그럼 반모자 많으시니까 저 한 명한테 매달릴 시간에 반모자 소통이나 하시지 그래요? 차단할게요. 또 찾아와서 그러시면 공개자극입니다. 생각하면서 사세요. 아, 땡. 궁금한 거 있으시면 네 따라주세요. 저는 엄마, 아빠, 중3 되는 오빠야 제 소중한 동생 아닌 동생 같은 햄스터와 같이 살고 있어요. 영상 보여드릴게요. 너무 귀여워요. 귀엽죠? 진짜 너무 사랑둥이. 햄스터 이름은 비공입니다. 우선 지방 쪽은 아닙니다. 저는 경기도 쪽에 살고 있어요. 그냥 편집에 갑자기 맞들렸고 현재 제 구독자 목표인 7,000명이 얼른 되고 싶었어요. 새벽 2시 7분입니다. 여러분을 위해서 열심히 만들고 있어요. 폰트는 비공입니다. 따라하시는 분도 있을까 염려되고 이 폰트로 당분간 편집할 거예요.
삼성 갤럭시 와이드 4입니다. 2월에 처음 핸드폰 생겼어요. 아, 이거 못 말씀드렸는데 제가 소미예요. 사정이 있어서 친구한테 얘기는 좀 줬다가 저한테 다시 돌아왔어요. 닉체만 한 거고 이제 모든 버전 실시간만 올리려고요. 사실 이 모버시도 7,000명대 올리려고 했는데 아직 7,000명 되려면 먼 것 같아서. 아니요, 막 나이 사항도 써놓고 제가 허락도 안 하는데 반말 쓰시는 분 그대로 쳐나갑니다. 진짜 소통 많이 해주신 것도 아니고 처음에는 뭐 융차 막 이런 거 하시면서 반신 거시는 분 딱 질색이에요. 뭐가 좋을까요? 아, 배고파요. 신전 떡볶이 먹고 싶다. 매운 게 땡기네요. 하리야, 너가 좋아하는 시청자 또 왔다. 와서 먹어. 방금 들으셨나요? 헐, 생각한 대로 이루어지나 봐요. 네. 아, 내가 싫어하는 하트 계정 해킹했으면 좋겠다. 그 독자도 많던데. 여러분, 제가 그 싫어하는 얘 계정 해킹하려고 했는데 막 머릿속에 아이디랑 비번이 떠올라요. 전 이만 시간 끌게요. 아, 빨랑빨랑 들어오셈. 독자도 없는 것들이 느려트셨네. 와, 해킹 성공이다. 이미지 엄청 망쳐야지. 시비가 아니고 사실 아니에요? 덕자 없고 님도 되게 느리잖아요. 망명이나 되는 저와 다르게. 어머, 민중님 저랑 밥 뭐해요? 혹시 민준아 나랑 사귈래? 나 너 유튜브에서 좋아했었어. 내 전번은 020-1234-1234야. 아싸, 걔 전번 가르쳐줘야지. 벌써 구치자가 5,000명? 아, 이쯤 되면 진짜 그만해야겠다. 듣기 전에 꺼야지. 자, 그럼 실시간 꺼용. 안녕하세요, 아림이당당. 실시간 켰어요. 이제 뭐 할까요? 그쵸, 누가 만든 건데 다음 액기도 느낌 좋아요. 엄청 비싼 해외에서 사온 점토를 넣어 만들었거든요. 제작비가 한 19만원 정도 할 거예요. 네? 왜 그런 싼 가격을 영수증으로 뽑아요? 이상하신 분들이네. 하하하. 어쨌든 느낌 진짜 좋아요. 진짜 리얼로. 아, 그러면 다음 액기로 경매할게요. 기본 금액 3,000원입니다. 냉랭 10,000원 나왔습니다. 냉랭 20,000원 나왔습니다. 혹 카운트다운 셀게요. 5, 4, 3, 2, 1. 부장님 낙찰 옵챗으로 들어와 주세요. 네? 아닌데요. 오해하지 말아주세요. 이거 제가 만들었어요. 아, 아니라니깐요. 실시간 끕니다.